คือเรื่องของน้องตุ๊กนี่เนาะพิงเนาะ ในเรื่องหนี้เรื่องสินตามมาทีหลังนี่ก็ ทางชุมเฮาก็บ่ได้ฮู้นำดอก เพราะว่าอาจจะเป็นค่าใช้จ่ายในตอนที่เพิ่นไปคลอดอยู่โรงหมอนั่นเนาะเพียงเนาะ เฮาก็บ่ฮู้ แต่ว่าในทางส่วนอยู่โรงหมอแขวงนี่ โรงหมอใหญ่นี่ ทางทีมงานเฮาพากันจัดแจงเนาะเพียงเนาะ คือว่าบ่ได้เป็นหนี้เป็นสินหยังแล้ว เฮาไปเอาหยังออกมานี่เฮาจ่าย เฮาไปเอายาออกมานี่เฮาจ่าย คือว่าบ่มีหนี้มีสินอยู่โรงหมอนี้เนาะ แต่ว่าทางตัวนั้นน่ะ ทางอันบ่าวเวียงสิให้บ่าวลาว คือคุยกันกับบ่าวลาวนะพี่น้อง ให้บ่าวลาวไปถามเบิ่ง แล้วก็จัดแจงทั้งเรื่องตัวนั้นเนาะ เรื่องตัวนี้ตัวนั้น ครับ สบายดี สบายดีเนาะ พ่อแม่พี่น้อง FC เบิดสู่ผู้สู่คนพี่น้องเนาะ ทางฝั่งลาวและก็ฝั่งไทย อยู่ทางต่างประเทศนำเด้อ พ่อแม่พี่น้อง FC เนาะพี่น้องเนาะ ว่าสิอยู่ใกล้อยู่ไกล อยู่ทางใดก็แล้วแต่พี่น้องเอ้ย ก็ยินดีต้อนรับทุกๆท่านเนาะ เข้าสู่ช่อง YouTube ของเฮาเองสายใจเกินร้อยพี่น้องเนาะ โอ้ พี่น้องเอ้ยเนาะ ขี่รถไกลหลายก็วินหัวพี่น้องเอ้ยเนาะ ปวดหัว เพราะว่ามาแต่ทางสะหวันพี่น้องเอ้ยเนาะ มาแต่ทางสะหวันแล้วก็มาถ่ายคลิปบ้านเฮือนป้าบอนป้าเตียวพี่น้องเอ้ยเนาะ มาทางทีมงานมาเบิ่งเวียกทางนี้นำ แต่มื้อเช้านี้ทางบ่าวเวียงเองกับบ่าวจอยขี่รถจักรไป แล้วก็จอดรถจักรไปพุ้น บัดนี้ทางทีมงานเพิ่นชวนมาเบิ่งเวียกทางนี้นำว่าเนาะ ก็เลยพากันแวะเวียนมาทางนี้อีก แล้วก็คือเรื่องของน้องตุ๊กนี่เนาะพิงเนาะ ในเรื่องหนี้เรื่องสินตามมาทีหลังนี่ก็ ทางชุมเฮาก็บ่ได้ฮู้นำดอก เพราะว่าอาจจะเป็นค่าใช้จ่ายในตอนที่เพิ่นไปคลอดอยู่โรงหมอนั่นเนาะเพียงเนาะ เฮาก็บ่ฮู้ แต่ว่าในทางส่วนอยู่โรงหมอแขวงนี่ โรงหมอใหญ่นี่ ทางทีมงานเฮาพากันจัดแจงเนาะเพียงเนาะ คือว่าบ่ได้เป็นหนี้เป็นสินหยังแล้ว เฮาไปเอาหยังออกมานี่เฮาจ่าย เฮาไปเอายาออกมานี่เฮาจ่าย คือว่าบ่มีหนี้มีสินอยู่โรงหมอนี้เนาะ แต่ว่าทางตัวนั้นน่ะ ทางอันบ่าวเวียงสิให้บ่าวลาว คือคุยกันกับบ่าวลาวนะพี่น้อง ให้บ่าวลาวไปถามเบิ่ง แล้วก็จัดแจงทั้งเรื่องตัวนั้นเนาะ เรื่องตัวนี้ตัวนั้น คือทางเฮานี่มันก็ผู้หลักผู้ใหญ่เนาะ ก็เว้าง่ายๆซะ ช่องน้อยแน่พี่น้องเอ้ยเนาะ ช่องทางน้อยๆ แล้วก็มันมีข้อผิดพลาดที่ผ่านมาเนาะ ช่องใหญ่เพิ่นก็บ่ได้เข้าไปถ่ายนำหลายคนหั้นนะพี่น้อง ก็เลยทางชุมเฮาก็อยากขอความร่วมมือจากผู้หลักผู้ใหญ่หั้นแหละพี่น้องเนาะ ให้เป็นกำลังใจ แล้วก็ช่วยเนาะ ในการช่วยนั่นน้องตุ๊กนี่แหละพี่น้อง กับลูกลาวพี่น้องเนาะ เพราะว่าถ้ามันจบเนาะ ถือว่าน้องตุ๊กเมือเฮือนเมือหยังแล้ว ลาวแข็งแฮงแข็งหยัง ลาวอุ้มลูกอุ้มหยังแล้วก็ ชุมเฮาก็อาจจะได้ปะ ทางชุมเฮาอาจจะได้ปะพี่น้องเอ้ย สิบ่ได้อันอยู่โดนดอกกับน้องตุ๊กเนาะ ถ้าว่าลาวได้กลับเฮือนกลับหยังแล้วก็ จนกว่าทางผู้หลักผู้ใหญ่เพิ่นจะให้ทางทีมงานนี่เป็นสะพานบุญ ซื้อนมซื้อจูบ่เนาะเพียงเนาะ ซื้อผ้าอ้อมมาหยังมาหยังให้ทางน้องตุ๊กบ่ นู่นนั่นนี่เนาะเพียงเนาะ เฮาจั่งค่อยว่ากันใหม่อีก เพราะว่าเด็กน้อยนี่มันต้องมีผ้าอ้อมผ้าแพเนาะ เครื่องของ เป็นแฟบเป็นสบู่ สิ่งที่ของที่มันจะสะอาดนั่นแหละพี่น้องเอ้ยเนาะ เพราะว่าเด็กน้อยเนาะ เลี้ยงลูกสิ่งที่สำคัญก็คือ ถ้าบ่มีผู้คอยแนะนำนี่ก็ ย่านเลี้ยงบ่ใหญ่พี่น้องเอ้ย เรื่องลูกนะ ว่าคนประสบการณ์ เว้าง่ายๆซะ ต้องมีผู้บอกผู้สอนเนาะ ก็คือทางทีมงานหั้น เพิ่นก็ได้ไปรับไปส่งเนาะเพียงเนาะ ก็คือว่าโอเคอยู่แล้วพี่น้องเอ้ย มื้อนี้เนาะ ทางทีมงาน FC หลายๆคนคอมเมนต์กันเข้ามาอยู่ว่า บ่ต้องให้ปู่ย่าลาวเมือดอก ต้องถ้าเมือพร้อมกันเลย เพิ่นว่าเนาะ มาอยู่นำน้องตุ๊ก ก็อันนี้ก็มันก็สุดแล้วของเพิ่นพี่น้อง เฮาบ่จักความสิห้ามสิกล่าวนู่นนั่นนี่เนาะพี่น้อง มีแต่ว่าทางทีมงานนี่เว้ากันกับบ่าวลาวแล้ว คุยกับบ่าวลาวแล้ว เพราะว่าเฮือนลาวมันอยู่ทางนั้น บ่าวลาวนะ เฮือนลาวอยู่ทางเดียวกัน บ้านใกล้กันเนาะ บางทีบ่าวลาวอาจจะเอาเมือส่ง เพราะว่าถ้าเฮากลับลงไปบ่เห็นนี่แม่นบ่าวลาวเอาเมือส่งพี่น้องเนาะ จั่งใดก็เบิ่งชมนำกันนี่แหละพี่น้อง คลิปอยู่นี่แหละ เฮือนป้าบอนป้าแต๋วเนาะพี่น้อง มาบัดนี้เพิ่นใส่อันพัดลมกันซงกันสาดอิหยังเรียบร้อยแล้ว เดี๋ยวเฮามาพี้กัน เอ้า ป้าบอนย่างเนี่ยบ่นะ เอ้า สบายดีเด้อ สบายดี โดย โอ้ เต้อ เดินกลับบ่เฮิงได้ คักก็ดี อันนี้ป้าบอนย่างได้แล้ว ถือว่า แบบนี้ เอื้อยจูลี่เพิ่นให้ชีวิตใหม่เลย โดย สไตล์เกิดใหม่ โอ้ เพิ่นเฮ็ดให้มื้อเช้านี่บ่นี่น่ะ เมื่อวานนี่ขะน้อยเฮียนยา อ๋อ โดย ลูกอุ้มไปหลิ้นเฮือนน่ะสาวแต๋ว บัดนี้น้องละว่า ว่าเรียกลงเงินเบิ่งดูหัวกะไดลงได้บ่ เออได้ ลงหัวกะไดก็ค่อยลงมา โดย ลูกก็อุ้มเอามา อ๋อ มาแล้วก็ แม่จะยืนเบิ่งดูใส่ไม้เจ้าได้บ่ เจ้าเมื่อยบ่ บ่ แม่บ่ได้เมื่อยว่ะ ลูกก็โป่งใส่นี่แล้วก็ใส่ไม้นี่ ผู้ที่จับไม้นี่ ผู้ที่ย่างเลย โอ้ ย่างเลยบัดนี้ ย่าง โดย แบบนี้ โดย โดย แล้ว ก็บ่ได้ครึ่งแฮง มือนี่ก็บ่ได้ครึ่งแฮงปานใด โดย โดย คือว่าหันได้ดิเนาะ แม่น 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 อันนี้เจ้าจะพาไปลองได้ย่างขึ้นเฮือนขึ้นหยังอะเนาะ เออ บ่ทันได้ไปแล้ว แล้ว โอ้ บ่ได้ได๋ พลิกเลยเนาะ แข้งขาอ่อนลง เอ็นนี่แหละ ต้องให้ก้าวว่ามั่นใจคักๆ เอ็นนี่ขะน้อยก็เอาหมากกกหมากเหย้าค่ะ หมากเหย้าแดงหั่นเด้ แล้วก็มาบีบ มานึ่งมันแล้วก็มาใส่เสื้อดำแล้วก็มาบีบ เว้าขออนุญาต ตามเอ็นขานี่แล้ว โดย อยากให้มันคืน โอ้ โดย นี่ย่างนี่ นี่แหละพี่น้องเอ้ยเนาะ นั่งเด้อ เขาเจ้าเมื่อยเจ้านั่ง อ๋อ ไปแจ้พุ่น แม่นๆ เอาตัวนี้ไปแจ้เบื้องนั้น โดย ย่างเบื้องพุ่นเบื้องพี้เนาะ ย่างเปลี่ยนไปเปลี่ยนมา เจ้าเมื่อย ดีใจ ดีใจเนาะ โดย ป้าบอนกันเบ้มาจ่อย กินเนี่ย มื้อนี้ละไปเฮ็ดเวียกเมิด ไปเฮ็ดเวียกเบิด แล้วไผอยู่นำหลานเนี่ย ป้าแต๋วบ่ ป้าแต๋ว ป้าออด เอาซอย จังว่า โอ้ย สาธุเจ้าค่ะ เจ๊จุลีก็ให้อยู่ดีมีแฮง ให้สุขกายสบายใจเด้อ บ่ให้เจ็บให้ป่วย เงินให้ไหลเข้ามื้อเช้า ทองให้ไหลเข้ามื้อแลง ให้เต็มไถ่เต็มทง ทีมงานก็คือกัน ใจบุญก็คือกัน หมวดใจบุญทีมงานหมดทุกผู้ทุกคนโลดเนาะ ส่ำขะน้อยตายเกิดใหม่ ที่เจ้ามานี่ก็ดีใจแล้ว ดีใจที่สุด บ่แม่นเว้าออกว่า เอ้ย แถลงแต่งย่อง บ่ ขะน้อยบ่แถลงแต่งย่อง โดย ขะน้อยเว้าออกจากใจจริง โดย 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 คำแพง แพงอีหลี คำฮัก ฮักอีหลี ดีแล้ว ดีแล้ว เจ้าย่างได้ไปเป็นแล้วก็ไคแน่แล้วแหละ โดย สาธุ แต่ว่าส่ำตายเกิดใหม่ ส่ำเพิ่นหล่อหลอมชีวิตใหม่ อันนี้แหละเพิ่นหดน้ำเต้าแก้ว หดเอาคนที่ว่าสิตายแล้วหด เอาน้ำเต้าแก้วมาหดเอาแล้วคืน คืน แต่ก่อนข้อยคิดว่าเจ้าน่ะ โอ้ย เป็นแนวใดน้อสิดี ข้อยคิดหั้นนะ แม่นแหละ นี่ขนาดว่าเฮาบ่ได้เพิ่มเลือด เพิ่นบำรุงให้จนเลือดเจ้าก็ปกติ กลับคืนเนาะ เบิ่งว่าเส้นเจ้าฟูเลย เมื่อยว่าแล้ว ฟูขึ้นหลาย ส่ำเก่าหั้นนะเนาะ ส่ำกับแต่กี้ ตะกี้พี่อ้างไปโรงหมอจนว่าแทงหาเส้นบ่ได้มี แทงบ่ได้ซ้ำบ่นั้น ก็น้อยก็ว่าสิบ่รอดแล้ว บัดคุมื้อนี่โอ้ย บ่ได้เมื่อย เท่าแต่ว่า อ้าว สาธุ อย่าบาปเด้อนี่ เท่าแต่ว่าเอ็นอันนี้ เอ็นอันนี้ มันตึงบ่ มันตึง อ๋อ เดี๋ยวมันก็ค่อยยาน เฮาค่อยย่าง แม่น มันก็ยานไป แล้วก็ลูกเขาไปเอาพวกหมากยาวแดงมา พวกหมากยาวแดงมา แล้วก็กินยานำเพิ่นแหน่ ก็มานึ่งตอนเช้าเด้ ลูกแต่เช้าแล้วก็มาบีบเอ็นนี่ บีบ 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 เอาอาบน้ำร้อนนำเด้ ให้มันยานไปเนาะ มันก็ค่อยยานไป แต่ว่า โอ้ย ดีใจ ดี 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 มื้อเช้าลูกแต่ดึกก็ลงมาย่าง ย่างไม้ย่าง นี่ล่ะเพิ่นน่ะ ความเพิ่นใจดีเนาะ ความเพิ่นฮักแพง ความเพิ่นใจดี เพิ่นใจบุญน่ะ เพิ่นซอยเบิด จนสิเบิดตระกูลน่ะ ถ้าเจ้า แม่น ฮะ ป้าแต๋วก็ซอย ป้าออดก็ซอย เจ้าก็ซอย สบายอีก แม่น แปลว่าเพิ่น ความเพิ่นอีตนอันนั้นน่ะ ความเพิ่นฮักเพิ่นแพง ความเพิ่นเมตตา คือข้าน้อยนี่แหละเพิ่นซอยแฮง ส่ำว่าแฮงแล้ว เดี๋ยวเฮือนได้หลังบักใหญ่ ข่อย เฮือนก็ได้ เฮือนเจ้าน่ะ ข่อยไปเบิ่งแล้วแต่ละหลังน่ะที่เพิ่นเฮ็ดน่ะ บ่งามจำเฮือนเจ้าซ้ำ บัดนี้เฮือนก็ได้ ความเจ็บความโซเจ้าก็ดี ส่ำเจ้าตายเกิดใหม่เพิ่นก็เอาน้ำเต้าแก้วฮะ มาหด น้ำวิเศษเนาะ น้ำวิเศษของเพิ่นมาหดเจ้า เจ้าจั่งฟื้นส่ำนี้ สะโอ้ย นอนคือเสือนี่ละคอรออยู่ จนปากก็บ่อยากดัง นี่โอ้ยฮ้องดัง จนแม่บัวเว้า โอ้ย ยายว่าฮ้องดังแล้วเนาะ นี่ เริ่มสิได้ไปหาดังแล้ว ดำนารับจ้างได้แล้ว ป้าบอน ดังแล้วอะ โอ้ย โตกินข้าวก็แซ่บบ่แซ่บ โตกินยา ยามาแต่อเมริกาว่ะ ยามาแต่เมืองนอก ค่าส่งบ่ได้แม่นน้อยๆ ได้ยานะ แม่น ค่าส่งมันเป็น 2 ล้าน บ่จัก ค่าส่งซื่อ กินอันนั้นแหละ แม่นน่ะแหละ ส่งมา บัดซื้ออีก แต่ละน้องมันแพงอยู่แล้ว บ่ได้บาทนี่เนาะ บ่าวจอย แม่นน่ะแล้ว แต่ว่า โอ้ย ซื้อ ดีใจที่สุด จั่งว่า ชาตินี้ทั้งชาติข้าน้อยนี่บ่ลืมชาติพระมาทคุณเพิ่น ตายฮอด 100 ชาติ คำจื่อชาติได้ คำจื่อชื่อเพิ่นได้ คำจื่อเพิ่น ก็ยังขอเป็นทาสรับใช้เพิ่นอยู่ มันดีใจนะ มันดีใจไง ดีใจ ดีใจ ดีใจแฮง เพิ่นบ่ได้ซอยแต่เจ้าดอก ขนาดทีมงานเพิ่นยังซื้อธงให้กู้คน ธงก็ 5 ล้านแหละธง แม่นแหละ เจ้าว่า โอ้ ใจดีใจกว้างอีหลี เขาว่ามันเป็นไปได้จนบ่อยากให้เพิ่นเป็นหยังจักอย่าง เพิ่นบ่เป็นหยังดอก อยากให้เพิ่นอยู่ดีมีแฮง ให้ เว้าง่าย โอ้ย เพิ่นเป็นคนงามว่าสิ เจ้าว่าสิติ ให้เป็นคนงาม ให้เป็นหงส์โลด หงส์ก็ให้เป็นหงส์แท้โลด บ่ให้เป็นหงส์ปลอม หงส์แท้นี่แหละค่ะว่าหงส์แท้ เพิ่นอยู่ต่างประเทศ เฒ่าก็บ่เฒ่าได้ บ่เฒ่าง่ายได้ คนอยู่ต่างประเทศ แม่น บ่คือซุมเฮาได้ ซุมเฮา 20 30 รุ่นหัวหงอก ไปแล้ว รุ่นหน้าเหี่ยวไปละซุมเฮา ว่าคนอยู่ต่างประเทศนี่เนาะ ขนาดว่า 40-50 นี่ ยังเป็นผู้สาวอยู่เพิ่นน่ะ เฮาเห็นแต่ละคนน่ะเนาะ จักเป็นหยัง แม่น แบบเพิ่นบ่ได้เฮ็ดเวียกหนักบ่ ก็บ่ฮู้แหละเนาะ ไปก็บ่ได้ไป ลางเทื่อกับการกินมันบ่คือกันลางเทื่อ ลางเทื่อเฮากินข้าวเหนียว กินเผ็ด กินหยัง กินปลาแดกเนาะ กินไปหลายอย่างหลายอันนั่นแนวนั่นแหละ เพิ่นกินมันบ่คือกันนะ มาว่าตำมะฮอกมะฮุ่งเนาะ กินแกงหน่อไม้หน่อมันไปนะ ปวดจิโร่จิโร่ไปซะ มันบ่คือกัน วิตามินมาแต่ไสติ เออ แต่ดีใจ ดีใจ ป้าบอนเลย ใครแน่แต่กะล่างมันสูงน่ะ เทกะเทคักอีก เจ้าก็ลงมาอยู่กะล่างก็เย็นได้เนาะ โดย อยู่นี่นะแต่ เพราะว่าเพิ่นเฮ็ดเกาะออกไปเฮือนครัวเฮือนหยังไปอีก มันก็แฮงฮ่มแล้ว บัดมันบ่ส่องมาทางนั้นเด้ แม่น เพราะว่าตอนนี้ แผนการว่าสิออกทางนี้แหละ บ่แม่นทางห้องน้ำไปเฮือนครัว แม่น เพราะว่าตอนแลงเนี่ย ยามแลงแดดมันส่องมาพี้เด้ แดดส่องเข้ามา แม่น เพราะว่าแดดมันสิส่องเข้ามาทางนี้ ถ้าเกาะเฮือนครัวแล้วมันสิบ่ส่องเข้ามาบัด ห้องน้ำห้องในก็อยู่ทาง สาธุแล้วเพิ่นเฮ็ดให้ เออ พอดีห้องน้ำก็เฮ็ดทางกันของป้าแต๋วเลย มันจั่งอยู่หมู่เดียวกันเลยห้องน้ำ ขอเพิ่นขออีก ขอเป็นเอื้อยเป็นน้อง ขอเป็นญาติพี่น้อง บ่ให้ปะให้ถิ่มกัน เพิ่นว่า ได้ยินเพิ่นว่าว่าบ่ปะบ่ถิ่มกันดอก โอ้ย ยังดีใจแหละ โดย เพิ่นอยากให้เจ้ามันอยู่ดีมีแฮง มีชีวิตที่ดีขึ้นหั่นละ เพิ่นสิปะสิถิ่มหยัง ข้าน้อยจนว่าคำดีแหละ เว้านำผัว คำข้อยดีแล้วข้อยสิขอเงินนำเพิ่นว่า ขอทุน สิขายเครื่องว่าจัก 2 ล้าน บ่ขอหลาย ขอ 2 ล้านว่า อย่ามันลุก 2 ล้านมันซื้อหยังล่ะ ซื้อน้ำมูกน้ำมันน่ะ ข้าวต้มขนมมาขายปอกปอกแปะ มาจังไดก็ได้เนาะ สบายดี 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 เอ้า ไปบาดนี้ พอแล้ว แม่น ถือว่า ได้ลงไปพุ้นเนาะ แม่น มันสิค่ำเด้ มันสิค่ำ เพราะรถจักรจุมเฮาน่ะปะไว้พุ้น มันต้องกลับไปส่งเฮาอยู่ห้องหมอแขวงพุ้นอีก พาคนไปใส่เลือด พาคนไปเข้าเลือดแหละ เฮาขี่รถจักรลงไป เนาะ โอเคเด้อป้าเด้อ เดี๋ยวสิมายามใหม่เด้อ โดย ลูกหลานสิมายาม บ่ได้ถิ่มเด้อป้าดอก โดย อย่าถิ่มอย่า มันปะยังมีเวียกทางนั้นแน่น่ะ เวียกแบบว่ามัน ให้ไปหามาแหวกกัน เวียกด่วน เวียกจำเป็นหั้นนะ ก็เลยได้ลงทางพุ้น ขอขอบบุญขอบคุณเจ๊จูลี่เด้อ ที่เบิ่งแยงที่ดูแลผู้ข้า เนี่ยพี่น้อง อย่าถิ่มผู้ข้าเด้อ ขอฝากทางที่ขอให้เจ๊จูลี่ เพิ่นป้าวอนพี่น้องเอ้ยเนาะ ขอให้ได้เข้ามื้อแลงให้เป็นไข้เป็นโส ถ่ายให้พ่อแม่พี่น้องที่เบิ่ง ทางพุ้นเป็นเฮือนป้าแต๋ว ทีมงานก็จะเดินทางลงไปสวรรค์ต่อบัดนี้พี่น้อง เฮือนญาติพี่น้องเพิ่น ก็คือว่าแหละ ถ่ายให้พ่อแม่พี่น้องเอฟซีได้เบิ่งได้ชมนำกัน แล้วเรียบร้อย ทางนี้พี่น้อง ถ้าว่าผิดพลาดก็ต้องกราบขอโทษขออภัยนำแม่ๆ เอฟซีหลายๆ พี่น้องเนาะ ว่าทางเฮาก็ได้เข้ามาทางนี้ ฮ้อนนะดิ วัดเพิ่นแล้วเด้ เพิ่นก็สิพากันลงไปบัดเนาะ นี่ก็ขอกล่าวคำว่าสบายดีพี่น้องเนาะ